พี่น้องครับ พอเฮาใหญ่ขึ้น เฮาเติบโตขึ้น เฮาสิรู้สึกว่าเฮาอยากมีสามสิ่งนี้ ความสงบ ความสบาย ความธรรมดา เฮาเคยใช้ชีวิตผ่านผู้คนมากมาย ผ่านประสบการณ์มากมาย หลายหลากชีวิต เจอปัญหาอุปสรรคนานานับประการ สุดท้ายแล้วเฮาอยากใช้ชีวิตบ้านๆ อยู่ในถิ่นฐานที่เฮาผูกพัน เฮาอยากหวนคืนกลับมาใช้วิถีชีวิตตามความทรงจำที่เฮาเคยมี เฮาอยากกินกับข้าวอีพ่ออีแม่ กับข้าวที่มันบ้านๆ บ่หรูหรา บ้านเฮามันบ่ได้หรูหรา มันบ่ได้สะดวกสบาย แต่เป็นหยังคนคืออยากกลับมาบ้าน คืออยากกลับมากินกับข้าวอยู่บ้าน คือบ่อยากกินกับข้าวหรูๆ อยู่ตามภัตตาคาร ก็เพราะว่าความผูกพัน ความทรงจำ เฮาถูกเลี้ยงมาพาใหญ่แบบใด เฮากินแบบนั้น เฮากินตามมีตามเกิด เฮากินตามที่พ่อแม่พากินมา เฮาก็เลยมักแนวกินรสชาติเดิมๆ แนวกินอีแม่ แนวกินอีพ่อ เฮามีวิถีผูกพันอยู่กับท้องไร่ท้องนา กลับมายามใดก็ได้รับความสุขกลับไป มันเป็นความสุขที่จริงใจและเป็นความสุขที่เฮารู้สึกว่านี่คือความสุขที่แท้จริง มันบ่แม่นความสุขที่ปรุงแต่งขึ้นมา มันเป็นความสุขที่เกิดขึ้นจากใจเฮา เกิดขึ้นจากความผูกพัน เกิดขึ้นจากชีวิต ชีวิตที่เทื่อหนึ่งเฮาเคยถูกเลี้ยงไว้นำท่งไร่ท่งนา เฮาถูกป้อนด้วยอาหารแนวกินที่มันบ้านๆ แนวกินที่อยู่ในความทรงจำของเฮาตลอดมา พี่น้องครับ นี่คือวิถีชีวิตที่เฮาจำจดจำจ่ออยู่ สุดท้ายแล้วเฮาก็เลือกสิ่งนี้ ในเมื่อซุผู้ซุคนบ่สามารถหลีกหนีความเป็นจริงที่เกิดขึ้นกับชีวิตของเจ้าของได้ เฮาก็ต้องปรับตัวปรับใจอยู่กับมันให้ได้ เรียนรู้ให้มันเป็นประสบการณ์ชีวิต เชื่อว่าซุคนจะเจอปัญหาที่มันเกิดขึ้น สิน้อยสิหลายก็แตกต่างกันไป แต่เชื่อว่าพ้อกันซุคน แต่สัจธรรมชีวิตบอกเฮาอยู่แล้วว่า